হাবিরে হমা বারো শ্রদ্ধা। গিরিগিথানি, আজি মি কথা আহান শেয়ার করিম বুলিয়া হাবির লগে বাটানিত আহিলু। গিরিগিথানি, এহানসে, এহান অইলতাই বিষ্ণুপ্রিয়া মণিপুরীর হুরু য়ারি। এহানাত আছে ইয়ামপারা হুরু য়ারি পরি, এপেইর মা কবি সাহিত্যিক হাব্বিয়ে তিলইয়া 45গো কবি সাহিত্যিকর হুরকাং হুরকাং গল্প তা এহানাত স্থান পাসে, ফাম পাসে, তে উতার মা মোরতাও লেখাহান এহানাত ছাপেসে। তে গিরিগিথানি, মি যে লেখাহান ছাপেসে উহানর কা মাতুরিহান নাগই, এপেই এহান আমার সমাজর কা ইয়ামপারা গৌরবর লেরিক আহান। কিয়া বুল্লে এপেই হাব্বিয়ে 45গো যেতা আমার আসাম বারো ত্রিপুরা তিলইয়া হাব্বি কবি সাহিত্যিক, এহানর ভিতরে আমি তানুর লেখার ভাব হঙকরেসি বা এপেইর মাঝে মাদই আছে, আমার রাজার গাঙ আছে, জবর নুই লাগের পাকরানিহান। হানতে আমি এসারে সাহিত্য পরিষদত্ত এহান পাবলিশ অসে হান। দে সাহিত্য পরিষদত্ত পাবলিশ অসে, অনেক লেরিক গাদা গইয়া সাহিত্য পরিষদগত চম্ম বুজি আছে। হানতে গিরিগিথানি, আমি হাবিও চেক নে। আমার জাতর লেরিক আমার ঘরে ঘরে থাক নে, কুলকরিক নে, চাপলকা করিক নে। আমারাং ও মানসিকতা উতা নেই, সুকরো। যেতা সাহিত্য পরিষদর লগে জড়িত আছি বা যেগি যেগি আয়া অইতারাগা, অংসারে ঠৌরাং করতারা যেবাকা আনুষ্ঠানিক, ওপেই যেগি পুলইতারা, উতাই ইমে পারতারা। কিন্তু আমার সমাজর যে এসারে লেরিক ছাপানি অর, আমার ইতিহাস আছে, আমার জাতর কৃষ্টি কিতা কিতা, এতা খানি হারপেক বুলে আমার সাহিত্য পরিষদর অফিসর লগে যোগাযোগ করিক, সাহিত্য পরিষদর লাইব্রেরির লগে যোগাযোগ করিক। এহান জবর হবা মূল্যবান লেরিক আহান, লেরিকহানর নাঙহান অইলতাই বিষ্ণুপ্রিয়া মণিপুরী হুরু য়ারি। হানতে গিরিগিথানি, এহানর মাঝে 45গো আমার কবি সাহিত্যিক, যেতা ত্রিপুরা বারো আসাম তিলইয়া, এ লেরিক এহানাত তানুর য়ারি পরিতা, গল্প উতা, হুরু হুরু গল্প উতা এহানর মা তুলিয়া ধরানি আছে। হানতে গিরিগিথানি, এপেই 45গো কবি সাহিত্যিকর যে হাবিগর নমুনা নমুনার খালকরা আছে, জাতর গজে, ভাষার গজে কততাই, কত হাবি মি পাকরিয়া নচাসু। কিন্তু এতাত আমার তা ইয়ামপারা হারপেইনতা আছে। তে গিরিগিথানি, যেবাকা পার্টিকুলার লেরিক আহান বা যে কোনো কাহিনী আহান যেবাকা পার্টিকুলার অর, ওপেইত আমি এসারে বই আহানাত আমি পারিয়ার। কিন্তু এপেই 45গো মানুর 45হান মতামত থাইতই, 45হান ভাবধারা থাইতই, তানুর নিঙ উতা কিসাদে বা কিহান তানু মেসেজ দেনা মনাসি সমাজরে, ওহান আমি এহান পাকলে নিশ্চয়ই হারপা পারতাঙাই। তে গিরিগিথানি, আহেদিক লেরিক এতা আমি কালেকশন করি, সাহিত্য পরিষদর থৌপু গিরকর লগে তিলইয়া বা আমার লগেও বা যোগাযোগ করলে পারতারাই। ওহান করিক, যাতে আমার জাত এহান মুঙেদে আগুয়াকা, এহানর পৌহান দেনা মনিয়া আজিকার মোর এরে হুরকাং ভিডিওগো। এপেই মা মোর লেখাহান ছাপেসে। মোর লেখাহানর নাঙহান অইলতাই, এহান মি বাংলালো লেখেছিলুহান, স্বর্গবাসী বাবা ও স্মৃতিকন্যার মিলন। এন্তে ওহান মি আমার ঠারলো অনুবাদ করিয়া এপেই মা লেখেছু, স্বর্গবাসী বাপকর তুলো দেহা। এহানেই মোর হুরু গল্পহান। কিন্তু এপেই মা হাবিও গুণী জ্ঞানী, তানুরাংত তে মি নগই নগ, হাবিও গুণী জ্ঞানী, মোর আপাবৌ পাপিয়াও এপেই মা অসি, যেতা কবি সাহিত্যিক। তানুর পান্তাম না করলে মি কিগৌ নাগই। এতে যেতা এপেই মা মোর যেহান লেখাহান উঠেছে, ওহান পাঁচহান পেজ, মানে টোটাল এবারাই হবারাই মিললে 10হান পেজ, হাবিতই মোর গল্পহান ডাঙর আছে, দেখলু এপেই মা। যেতা হোক, এহান যদি আমার সমাজর পাঠকে চেয়া পাকরে দিলেতে আমি সার্থক অইতাঙাই। বা আমি আরাকৌ আমার জাতর গজে, কৃষ্টির গজে আমি লেখানির ইথৌহান পেইতাঙাই বুলিয়া আজিকার মোর এহান তুলিয়া ধরুরি গিরিগিথানি। এহান এবাকাই পাবলিশড অসেহান, এহানরে হাব্বিয়ে লদিক, ত্রিপুরাত বা আসামে আদান প্রদান করিক, ত্রিপুরারতাও এগোদে আহক, আমার আসামরতাও ত্রিপুরাদে যাকগা বা বাংলাদেশ, ত্রিপুরা, আমার মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী সমগ্র জাত এহানে আকতার আকতার লেরিক লইয়া আদান প্রদান করিয়া আমার সাহিত্য ভাণ্ডারগো চাংখল করিক গিরিগিথানি। এহান মাতিয়া আজি মি এপেই মা লমকরলু, হাবিয়ে হবাইয়া থাইক, সুস্থ ইয়া থাইক, কিন্তু আমার সাহিত্য ভাণ্ডারগো মুঙেদে আগবাড়তে পিঠেদে না লইও গিরিগিথানি। আমার সাহিত্য ভাণ্ডারগো রস পেইক বুললে, বোধপুরে আমার সাহিত্য অফিসও আছে বা সাহিত্য লাইব্রেরিও আছে। ওগোর মা পাপা তারা যোগাযোগ করলে। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম, বখতপুর শিলচর। এরে এগোর মা গিয়া যোগাযোগ করলে পানা ইয়াকরের। হুদ্দাহান নাগই, আমার সমাজর ইতিহাস, আমার কৃষ্টি সংস্কৃতি, আরাকউ বিভিন্ন ধরনর আমার ঝর্গ কুম্পেইত্ত আছে, আদি পুরুষর য়ারি হাব্বি পা পারতাঙাই। যদি নিজে মি বিষ্ণুপ্রিয়া মণিপুরী আগো, মি জাতর থম্বই আগো, এসাদে নিংকরিয়া আমার লেরিক এতারে খানি লদিক, চাদিক, নাইলেতে সাহিত্য পরিষদগত হুদ্দা লেরিক ফঙকরলে না অইতই। এতা আমার সমাজে উঠিয়া আইতারা শৌয়ে না পাকরলে, তানু কিতা হারপেইতাই, কিতা হিকতাই। ওহানরকা আমি ডাঙর মাছ আগো খেইলেও যারগা নাই। ওপে বাহাদুরি করি, আমি তে মাছগো 1000হান দিয়া খেইলু, 500 দিয়া খেইলু, 700 দিয়া খেইলু। এহান মানে আমার ডাঙরহান আর কি, অহংকারহান। কিন্তু লেরিক আহান, এহানর দাম 200, মানে 200 টাকা। 200 দিয়াও লই নে, জাতর লেরিক আহান, পাকরিক, হারপেইক। এরে খান মানে মনর মানে দুঃখহান। যে এপেই মোর আহান সাপে সৌহানরকা বুলিয়া মি নাও মাতুরি গিরিগিথানি। ইমে এসারে সাহিত্য চর্চাত গেলাঙ্গা করি, আগই লেরিক এতা উল্টিয়া মিললাং নাত্তাই পারা, আগ দুগই মানে টুপিয়ালার মান টুপিয়ালাই রাখে, ওহানাত চলেছে। কিন্তু ওসারে করলে না অইতই, হয়তো ডাঙর ডাঙর অধিবেশনে খানি আহান দুহান সেই লইতারা ওহান। কিন্তু আমার তা হাব্বিত মানসিকতা থানা থকর মনে। হে মিতে বিষ্ণুপ্রিয়া মণিপুরীগো, এহানতে মোর জাতর সাহিত্যর ভাণ্ডারগো এপেই আছেগো। এতাই মোর অমৃত, এতাই মোর মাখন, ওখান আমার তা মনহানাত হৃদিগত জাগানি লাগে তা। এতে এলনার মানসিকতা নেই, মাছগো খানাহানাত বারো মানুরে দেহুইয়া, ও হবতে জবরদস্ত ডাঙর ডাঙর মাছ খারগো না বুলিয়া, এতা মিথ্যা অহংকারলো বুঝিয়া কিত্তাও কানা নেই। এতে মি মাতুরি বুলিয়া গিরিগিথানি মনে ইয়ারউ না করে দিবাং। ইমে মাতুরি তা মানে এহান মানে মনোবেদনাহান, যিয়ারগা নাই সাহিত্যর আসরে। কত গিরিগিথানি, কতি মানে নিজর টাইমও তা নষ্ট করিয়া এসারে বইয়া কিহান আইদে পেতে 45গর যোগদান করিয়া লেখেছি। কিন্তু এসারে কিহান আঁকি গেলে কতিদিন, কতিদিন, কতি সময় মাঙইয়া মুরর গাম মাটিত বেলেইয়া লিখতারা তা, ওতা যদি আমার সমাজর তাই গ্রহণ না করতারা, তাইলে আর আমার তা লেখা কিসারে মুঙেদে আগবাড়তাইতা। ওরুহানরে খিয়ালে থইয়া গিরিগিথানি, আকতাই আকতার লেরিক লইয়া পাকরিক, চাদিক, আমার সাহিত্য ভাণ্ডারগো আরাকউ মুঙেদে কাকেই কারকা। গিরিগিথানি একখানো দায়িত্ববান করে দিক। ধন্যবাদ।